이건 생각보다 너무 맛있어. 생각해보면 그게 국물이 있었어. 바로 다음날부터 프로틴이를 미국에서 더 많이 축하합니다. 거구나. 난 쉽게 훌륭한 삽가수가 돼. 오빠가 얼마나 지금 워맨이니까. 좀 눈빛던 곳이 고시원에 벌레도 좀 나오고 그러는데 그때 태풍이 아마 다른 것도 하셨어서 여기서 엄마랑 둘이 갑자기 훅 맹김이니까. 네. 아 그런 거야? 하나만 줘요?